ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరూ పెద్ద మనసుతో నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాఖ్య చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపः కదా మह्यं దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామ్ని నమో ఆచార్యపాదాయ నితాయ కృపదాయ గౌరగత దామదాయ నగరగ్రామతారిణి నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామ్ని నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి గౌర భక్తువృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే. మీరు అర్పించిన నమస్కారాలన్నీ నా గురువు గారి యొక్క పాదాలకు నేను అర్పిస్తున్నాను. అమల పురాణం శ్రీమద్ భాగవతం 3వ స్కందం 14వ అధ్యాయం 48వ శ్లోకం. సవై మహాభాగవతో మహాత్మా మహానుభావో మహతాం మహిష్ఠః ప్రవృద్ధ భక్త్యానుభావితాశయే నివేశ్య వైకుంఠమిమం విహస్యతి. Translation: the topmost devotee of the Lord will have expanded intelligence and expanded influence and will be the greatest of the great souls. Due to the matured devotional service, he will certainly be situated in transcendental ecstasy and will enter the spiritual sky after quitting this material world. So, ఇప్పటిదాకా మనం చర్చించుకున్నది కశ్యప ముని చెప్పారు, పుట్టబోయే 2 కొడుకులు కూడా రాక్షసులుగానే ఉంటారు, వారు ఇతరులకు ఇబ్బంది కలిగించేవారు. ఆ రకంగా ఎవరైతే ఇతరులకు ఇబ్బంది కలిగిస్తారో వారిని నరకలోకాల్లో కూడా వారికి అండ్ అది కాకుండా భగవంతుడే వచ్చి వారిని సంహరిస్తారు అని. సో అప్పుడు దితీదేవి ఒక రకంగా ఊరట కలిగిస్తుంది ఆవిడికి. ఎందుకు అని అంటే భగవంతుడి ద్వారా వారు సంహరించబడతారు, అంతేగాని వారు ఏ బ్రాహ్మణుల ద్వారా శాపగ్రస్తం అయితే కారు అని తెలుసుకొని ఆవిడ ఆనందపడతారు కాస్తో గొప్ప. ఎందుకు అని అంటే భగవంతుడి ద్వారా భగవంతునిచ్చే సంహరింపబడ్డారు అని అంటే వారికి భగవంతుని లోకం దొరికే అవకాశం ఉంది. కానీ అదే బ్రాహ్మణుల ద్వారా శపించబడ్డారు లేక ఎవరైతే ఇతరులకి జీవులకి ఇబ్బంది కలిగిస్తారో అటువంటి వారికి నరకలోకంలో కూడా చోటు దక్కదు. అండ్ అటువంటి వారిని ఇతర జీవజాలులు కూడా వారిని మెచ్చుకోవు అని శ్రీమద్ భాగవతంలో చెప్పబడ్డాది. సో దాని అర్థం ఏంటి అని అంటే ప్రభుపాదుల వారు తన వ్యాఖ్యానంలో చెప్పారు, శునకము కుక్కలు కుక్కల రూపంలో జన్మ తీసుకుంటారు. అటువంటి వారు ఎవరికైతే బ్రాహ్మణుల ద్వారా శపించబడతారో లేక ఇతర జీవరాశుల వారికి ఇతర జీవులకు అందరికి ఇబ్బంది కలిగించేవారు కుక్కల్లాగా జన్మ తీసుకుంటారు, శునకాలలాగా. సో శునకాలు అంటే ఒక శునకం అంటే ఇంకో శునకంకి పడదు. సో ఈ రకంగా వినిన తర్వాత ఆవిడికి బాధ అనిపించినప్పటికీ కూడా భగవంతుని ద్వారా భగవంతునిచ్చే సంహరింపబడతారు అని తెలుసుకొని కాస్తో గొప్ప ఆవిడ బాధని తగ్గించుకున్నట్టుగా ఉంటుంది. కానీ ఆవిడకి ఒకటేంటి అని అంటే ఆవిడ చేసుకున్న కర్మల వల్లనే ఇదంతా కూడా ఆవిడికి లభిస్తుంది అని ఆవిడ అర్థం చేసుకున్నారు. కాబట్టి ఇక్కడ కశ్యప ముని భగవంతుని కృప వల్ల అతను కూడా త్రికాల జ్ఞాని. సో భవిష్యత్తులోనే ఏం కాబోతుందో అది కూడా చూడగలిచారు. సో అతను ఇది కూడా చెప్పారు. సో ఇదే వంశంలోని ప్రహ్లాద్ మహారాజ్ అని ఒక గొప్ప భక్తుడు కూడా ఎవరైతే 12 మహాజనుల్లో ఒకరో అతను కూడా జన్మ తీసుకుంటారు అని చెప్పారు. సో ఇక్కడ
ఒక ఉత్తమ శ్రేణి భక్తుల గురించి. సో భక్తుల్లోని కూడా 3 రకాలు ఉంటారు: కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. సో ఇక్కడ ఉత్తమాధికారి గురించి చెప్తున్నారు. ద టాప్ మోస్ట్ డివోటీ ఆఫ్ ది లార్డ్ విల్ హ్యావ్ ఎక్స్పాండెడ్ ఇంటెలిజెన్స్. భగవంతుడే చెప్పారు, మత్త స్మృతిర్ జ్ఞానం అపోహనం చ. జ్ఞానం కూడా భగవంతుడే ఇస్తారు. సో ఇక్కడ అటువంటి భక్తుడికి అసీమితమైన జ్ఞానం ఉంటుంది అండ్ అసీమితమైన వారి యొక్క మేధశక్తి అవంతా కూడా ఉంటుంది. సో ఎక్స్పాండెడ్ ఇన్ఫ్లుయెన్స్. సో ఇన్ఫ్లుయెన్స్ కూడా బాగా ఎక్కువ ఉంటుంది. అండ్ విల్ బి ద గ్రేటెస్ట్ ఆఫ్ ది గ్రేట్ సోల్స్. మహాత్ములు అనే వారిని అంటారు. Due to matured devotional service, he will certainly be situated in transcendental ecstasy. Sat Chit Ananda Swarupam. ఆనందంలో ఉంటారు అతను. అండ్ విల్ ఎంటర్ ఇంటూ ది స్పిరిచువల్ స్కై ఆఫ్టర్ క్విటింగ్ దిస్ మెటీరియల్ వరల్డ్. సో భగవంతుడు ఎక్కడికక్కడ చెప్తూనే ఉన్నారు, ఈ శరీరం త్యాగం చేసిన తర్వాతే భగవంతుని లోకానికి చేరుకోగలరు అని. మరి అలాంటప్పుడు ఎవరైనా శరీరం త్యాగం చేస్తున్నారు, వారి జీవితంలో భక్తి అనేది చేశారు అని అంటే అటువంటి వారి శరీరం త్యాగం చేసినప్పుడు బాధపడకూడదు, ఆనందమే పడాలి. ఆనందం పడలేకపోయినా పర్వాలేదు కానీ బాధ అయితే పడకూడదు. ఎందుకనంటే వారు భగవంతుడి లోకానికి చేరుకోబోతారు కాబట్టి. సో ఇది కూడా వారు భగవంతుడి పిలుపు మేరకే వెళ్ళిన వారు కాబట్టి దానికి బాధపడకూడదు. విహాస్యతి అంటే విడిచిపెట్టుకొని వెళ్తారు. సో వైకుంఠానికి వెళ్తారు. వైకుంఠం ఇమం విహాస్యతి అంటే వైకుంఠానికి వెళ్తారు. ఇమం అంటే ఈ లోకాన్ని విడిచిపెట్టి వైకుంఠానికి వెళ్తారు అని. కాబట్టి అటువంటి దానికి బాధపడవలసిన, శోకించవలసిన అవసరమే లేదు ఎప్పుడైతే భక్తులు శరీరం త్యాగం చేస్తారు. సో అదే రకంగా ప్రహ్లాద్ మహారాజు కూడా భగవంతుని లోకానికి చేరుకుంటారు ఇక్కడ శరీరాన్ని త్యాగం చేసిన తర్వాత అంటున్నారు. పర్పట్ బై శ్రీల ప్రభుపాద, జై శ్రీల ప్రభుపాద. There are 3 stages of transcendental development in devotional service, which are technically called Sthai Bhava, Anubhava, and Mahabhava. Continual perfect love of Godhead is called as Sthai Bhava, and when it is performed in a particular type of transcendental relationship, it is called Anubhava. So, Sthai Bhava, అనుభావ, మహాభావ. ఇది భక్తి అంటే భావ స్టేజ్లోని 3 రకాల భావాలు. సో స్థాయి భావ అని అంటే సో వారేంటి అని అంటే కంటిన్యూల్ పర్ఫెక్ట్ లవ్ ఆఫ్ గాడ్ హెడ్. సో వారికి రాగానుగా స్టేజ్లోని ఎప్పుడైతే వారు వస్తారో, ఇప్పుడు మనందరం ఇంకా కనిష్టాధికారి స్టేజ్లో ఉన్నాం. జస్ట్ ఇప్పుడే భక్తి స్టార్ట్ చేసాం. శ్రద్ధ, సాధు సంఘ, భజన క్రియ కొంత దాకా ఆ స్టేజ్లో ఉన్నాం. ఇంకా అనర్థ నివృత్తి స్టేజ్ కూడా అందరూ రాలేదు. సో అటువంటి స్టేజ్లో ఉన్నాము. కానీ ఎవరైతే మధ్యమాధికారి దాటిన తర్వాత ఉత్తమాధికారి దాకా వెళ్ళే స్థాయిలో ఉంటారో, మధ్యమాధికారి అని అంటే ఆల్మోస్ట్ భావ స్టేజ్. సో అక్కడ భావలోని స్థాయి భావ, సో వైదీ భక్తి నుంచి దాటుకొని రాగానుగా అనే స్టేజ్కి వస్తారు వారు. సో అప్పుడు స్థాయి భావ వారికి ఏంటంటే కంటిన్యూస్ గా ఉంటుందన్నమాట వారికి ప్రేమ భగవంతుని పట్ల. సో అది స్థాయి భావ. కానీ అనుభావ అని అంటే ఏంటి అని అంటే వారు చేసే భక్తి వారి రిలేషన్షిప్ తో పాటు ఉంటుందన్నమాట. పర్టికులర్ టైప్ ఆఫ్ ట్రాన్సెండెంటల్ రిలేషన్షిప్. సో రసముతోని. సో 3 రకాల బేసిక్ రసాలు. ఇది శాంతరసము, 4 రకాలు: శాంతరసము, దాస్యరసము, సాక్ష్యరసము మరియు మాధుర్య రసము. సో ఈ రకంగా ఎవరో ఏదైనా ఒక రూపంలోని ఏదో ఒక రసముతోని భగవంతుణ్ణి ఎవరైతే కొలుస్తారో, డివోటీస్ అందరికీ కూడా దాస్య రసముతోనే కొలవాలి. ఎందుకంటే మనం ఇంకా ఆ స్టేజ్కి రాలేదు. సాఖ్య లేకపోయిందా వాత్సల్య, మాధుర్య ఆ స్టేజ్కి ఇంకా రాలేదు.
కాబట్టి దాస్య రసం, అందుకోసమనే మనందరికీ కూడా ఇనిషియేషన్ అయిన తర్వాత దాస లేక దేవి దాసి ఆ రకంగా వస్తుంది పేర్లు. సో ఈ రకంగా మనకి తెలుసుకున్న మనకి భగవంతుడికి మధ్యన ఉండే ఇటర్నల్ రిలేషన్షిప్ తోని మనం భగవంతుడిని కొలవడం అనేది అనుభావ. బట్ ద స్టేజ్ ఆఫ్ మహాభావ ఈజ్ విజిబుల్ అమాంగ్ ది పర్సనల్ ప్లెజర్ పొటెన్షియల్ ఎనర్జీ ఆఫ్ ది లార్డ్. సో అనుభావ అనేది కూడా మనకి దొరికేదానికి పాపము అనేది అది అందరిలోని దొరకదు, ఎక్కడో ఎవరో ఒక్కరు. సో వారికి ప్యూర్ డివోషనల్ సర్వీస్. సో వారేంటి అని అంటే భగవంతుని యొక్క ప్లెజర్ పొటెన్సీ అంటే శ్రీమతి రాధారాణి ద్వారా నడిపించబడిన వారు. సో అటువంటి వారికి భౌతికమైన విషయ వాంఛల పట్ల ఆసక్తి అనేది అస్సలు ఉండదు. ఎగ్జాంపుల్ ప్రహ్లాద్ మహారాజ్, శివుడు, బ్రహ్మ, ఈ రకంగా ఈ ద్వాదశ మహాజనులందరూ కూడా మహాభావంలో ఉన్నవారు. సో వీరికి ఏది కూడా అవసరం లేదు, ఏమీ అవసరం లేదు వారికి. వారికి కేవలం భగవంతుని యొక్క ప్రేమ కావాలి. అందుకోసమే చూడండి, తెల్లారి మంగళారతి అటెండ్ అయ్యేటప్పుడు మనకి 10 అపరాధాలు, నామ అపరాధాలు చెప్తారు. సో నామ అపరాధాలు అయిపోయినాక చెప్తారనమాట, ఎవరైతే వారిని వారే వైష్ణవులు అనుకుంటారో వారికి క్విక్ రిజల్ట్స్ కావాలని అంటే ఈ 10 అపరాధాల నుంచి వారు దూరంగా ఉండాలి. సో ఫైనల్ గా ఈ 10 అపరాధాల నుంచి దూరంగా ఉంటే దేనికి చేరువ అవుతారు, ఏది అతి త్వరలో చేరుకుంటారు వారు అంటే దట్ ఈస్ కృష్ణ ప్రేమ. కృష్ణ ప్రేమకు దగ్గరవుతారు. విషయ వాంఛల పట్ల ఇంకా ఆసక్తి అనేది ఉండదు. అన్యాభిలాషితం శూన్యం జ్ఞాన కర్మాది అనావృతం అనుకూల్యేన కృష్ణాను. సో ఈ రకంగా వారికి భగవంతుని పట్ల ప్రేమ తప్పించి ఇంకేది కూడా వద్దు వారికి. కేవలం వారికి కావాల్సింది ప్రేమ మాత్రం, ఇంకేది వద్దు వారికి. It is understood that the grandson of Diti, namely Prahlad Maharaj, would constantly meditate on the Lord and reiterate his activities because he would constantly remain in meditation. He would easily transfer himself to the spiritual world after quitting his material body. సో ఈ రకంగా అతను తన శరీరాన్ని త్యాగం చేసినాక భగవద్ధామానికే చేరుకుంటారు. Such meditation is still more conveniently performed by chanting and hearing the holy name of Lord. సో అప్పటి కాలంలోని ఆ ధ్యానము ద్వారా చేరుకునే అవకాశం ఉంది. కానీ కలియుగంలోని అంత తెలివితేటలు, ఇక్కడ ఎక్స్పాండెడ్ ఇంటెలిజెన్స్ అంటున్నారు, అంత ఎక్స్పాండెడ్ ఇంటెలిజెన్స్ ఎవరికి ఉంది? ఇక్కడ లోకంలోని ఇంటెలిజెన్స్ అనేది అవసరం లేదు. ప్రతి ఒక్కరికి కూడా కామన్ సెన్స్ ఉంటే చాలు అంటారు. సో కామన్ సెన్స్ ఒకటి ఉంటే చాలు. అండ్ ఇంటెలిజెన్స్ కోషంట్ అనేది వారు భౌతిక విషయ వాంఛలతోని వారు కంపారిజన్ చేసుకొని ఆ ఇంటెలిజెన్స్ అనేది క్యాల్కులేట్ చేస్తారు. సో కాల్డ్ ఇంటెలిజెంట్ పీపుల్ కూడా పనికిరాని ఇంటెలిజెన్స్ వాళ్ళది. సో ఈ లోకంలోని ఉండే తెలివితేటలు పనికిరాని తెలివితేటలే. సో కాబట్టి భగవంతుని ద్వారా ఏంటి అని అంటే మనకి చాలా చాలా సింపుల్ ప్రక్రియ అనేది వచ్చింది కలియుగానికి. అది ఈవెన్ గొప్ప గొప్ప వారందరూ కూడా దాన్ని ఆమోదించారు. అదేంటి అని అంటే హరే కృష్ణ మహామంత్ర జపం మాల మీద. సో అది కలియుగం కోసం అని చెప్పబడ్డాది. 49వ శ్లోకం. అలం పట శిలాధరో గుణకారో హృష్ట పరర్భ్యా వ్యథితో దుఃఖతేషు అభూత శత్రుర్జ గతః శోకార్ హర్తా నైదాఘికం తాపమివోడు రాజః. Translation: He will be vigorously qualified reservoir of all good qualities. He will be jolly
and happy in others' happiness, distress in others' distress, and will have no enemies. He will be the destroyer of the lamentation of all the universes, like the pleasant moon after the summer sun. Purport by Srila Prabhupada, Jai Srila Prabhupada. Maharaj, the exemplary devotee of the Lord, has all the good qualities humanly possible. Although he was the emperor of this world, he was not profligate. Beginning with his childhood, he was the reservoir of all good qualities. Without enumerating those qualities, it is said that here summarily that he was endowed with all good qualities. So, విస్తీర్ణంగా అతని గుణాల గురించి ఇక్కడ చెప్పబడలేదు, ఎందుకంటే అది 7వ స్కందంలో మనం చదువుతాం. సో ఇక్కడ ఒక సమం బోనం లాగా ఇచ్చారు, అంటే అతనిలో అన్ని మంచి గుణాలు ఇమిడి ఉన్నాయి అని అంటున్నారు. దట్ ఈస్ ద సైన్ ఆఫ్ ఎ ప్యూర్ డివోటీ. ఒక శుద్ధ భక్తుని యొక్క లక్షణం ఏంటి అని అంటే అన్ని మంచి గుణాలు ఉంటాయి. అతనితోని ఒకసారి మాట్లాడిన తర్వాత మళ్ళీ మళ్ళీ మాట్లాడాలనిపిస్తుంది. అతని యొక్క మాటలు కానీ, అతను చేసే పనులు కానీ, లేకపోయిందా అతని పద్ధతులు కానీ అన్నీ కూడా అద్భుతమైన గుణాలు కలిగి ఉంటాయి. ది మోస్ట్ ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఆఫ్ ఎ ప్యూర్ డివోటీ that he is not lampata or licentious. And another quality is that he is always eager to mitigate the miseries of suffering humanity. యథా తథా విదధాతు లంపటౌ. లంపటం అంటే దాన్ని తెలుగులోనేమంటారు? హరే కృష్ణ, గుదిబండ. ఏం మాతాజీ? గుదిబండ అంటారు ప్రభుజీ, అంటే ఎక్స్ట్రా అన్నట్టు, చాలా ఎక్కువ అని. అంటే అతిగా కోరుకోవడమా? నెత్తి మీద పెట్టుకుని ఏదో గొప్పగా చేసినట్టు. ఓకే, అనవసరమైన విషయాల పట్ల ఆశలు పెట్టుకోవడం. సో అత్యాహార, సో మనకి దీంట్లో కూడా చెప్పారు అత్యాహార ప్రయాసస్సు ప్రజల్పో నియమాగ్రమః. సో అన్నెసెసరీ విషయ వాంఛల పట్ల కోరిక పెట్టుకోకుండా ఉండడం, అదేనా? సో ఆ రకమైన ఆ గుణం అతనిలో ఉన్నది. అంటే ఏంటి అని అంటే అనవసరమైన విషయ వాంఛల పట్టానికి కోరికలు లేకుండా ఉండడం. అండ్ అనదర్ క్వాలిటీ ఇస్ దట్ హీ ఈస్ ఆల్వేస్ ఈగర్ టు మిటిగేట్ ది మిజరీస్ అండ్ సఫరింగ్ హ్యుమానిటీ. సో అనవసరమైన విషయ వాంఛల పట్ల కోరిక లేదు సరే కదా, ఇతరులకి ఉండే బాధల్ని కష్టాలని తొలగించేదానికి అందరికంటే ముందుకు వెళ్ళడం. సో అందరూ ఇది ప్రతి ఒక్కరిలోనే ఉన్నది. సహజంగానే మీరు ఎప్పుడైనా ఎవరైనా కష్టాల్లో ఉన్నారని అంటే వారికి ఏదో ఒక రకంగా సహాయపడదాము అనే ఒక మనస్తత్వం మనిషికి ఇచ్చారు భగవంతుడు. కాకపోతే మనం ఏంటి అసలు ఇంతకీ మన డెఫినేషన్ లో కష్టం అనేది ఏంటి అనేది మనం తెలుసుకోవడం మోస్ట్ ఇంపార్టెంట్. ఇప్పుడు ఎవరైనా దారిలోని బైక్లోని నిల్చొని కిందన పడిపోయారు, ఏదో ఒక రకం కిందన పడ్డారంటే అయ్యో కిందన పడిపోయారే వారు అని పరిగెత్తుకుంటూ వెళ్ళి మనం వారికి ఎక్కడైనా పక్కన కూర్చోబెట్టడం ఏదో ఒకటి చేస్తాం. ఎందుకనంటే మన దృష్టిలో అదొక ఇబ్బంది అని మనకి తెలుసు. ఎవరైనా భిక్షం అడుగుతున్నారు, ఆకలి వేస్తోంది అని అంటే వారికి ఆహారం ఏదో ఒకటి దానం ఇవ్వాలి అనేది అదొక సహాయం. కాకపోతే మనకి తెలియనిది ఏంటి అని అంటే చాలా మందికి ఇప్పుడు నిజంగానే ఏ రకంగా సహాయపడాలి అనేది కూడా తెలియదు. అతనికి ఆకలి వేస్తోంది అనేసని ఆయన భిక్షం అడుగుతూ ఉండేసరికి అతనికి కావాల్సింది ఏంటి ఫస్ట్ అది తెలుసుకోవాలి. అతను ఆహారం కోసం అడుగుతున్నారా, వస్త్రాల కోసం అడుగుతున్నారా, ఇంకా దేనికోసం అడుగుతున్నారా? అదేది తెలియకుండా మీకు తోచింది అన్నిటికంటే ఈజియెస్ట్ పద్ధతి ఏంటి అని అంటే ధనం ఇవ్వడం. ఆ ధనంతో అతను ఏమైనా చేయగలరు.
మంచివి తీసుకోవచ్చు, చెడువి తీసుకోవచ్చు, లేకపోతే అత్యాహారం కూడా తీసుకోవచ్చు. ఆయనకి అవసరం కంటే మించిన ధనం ఉండొచ్చు, ఆయనకి ఖర్చు పెట్టుకోవడం తెలియకపోవచ్చు. సో కాబట్టి మీరు ఆలోచించుకొని, తెలివి అనేది అక్కడ కూడా కావాలి. దానం ఇవ్వాలంటే కూడా తెలివి కావాలి. వారికి ధనం కాదు కావాల్సింది, వారికి ఏం కావాలో తెలుసుకొని, ఆకలి వేస్తోంది అని అంటే భగవంతుడికి అర్పించిన ప్రసాదాన్ని నైవేద్యం పెట్టిన దాన్ని వారికి ఇవ్వండి. ప్రసాదాన్ని వారికి ఆకలి తీరుతుంది, ప్లస్ భక్తి అనేది వస్తుంది. వారికి వస్త్రములే కావాలి అని అంటే ఏదో ఒక వస్త్రములు దానం ఇవ్వండి. చలేస్తోంది, దుప్పటి దానం కావాలంటే దుప్పటి దానం ఇవ్వండి. అంతేగాని ధనం ఇచ్చి ఉపయోగం ఏముంది? ఇప్పుడు ఆయన దగ్గర ధనం ఉన్నది అనుకుందాము, ఆయన వెళ్ళి కొనుక్కోగలరా? హోటల్లో తినగలరా ఆ ధనంతో? రానివారు కూడా ఆయన్ని తిరిగిన వస్త్రములతో వస్తే. పోని అతనికి బట్టలు కావాలి అని అంటే బట్టల షాప్కి వెళ్ళి నా దగ్గర డబ్బులు ఉన్నది నేను కొనుక్కుంటానంటే కనీసం రానిస్తారా లోపలికి? ఒకసారి వేసుకొని చూస్తాను, నేను ట్రయల్ రూమ్కి వెళ్తాను, ఒప్పుకుంటారా? ఒప్పుకోరు. సో వారికి ఏం కావాలనేది కూడా ఇవాళ వారసులకి తెలియదు. యాక్చువల్ గా కావాల్సింది ఏంటి అంటే ప్రతి జీవుడికి కూడా వారికి అర్థం కాని కష్టము, వారికి తెలియని కష్టం ఏంటి అని అంటే జన్మ, మృత్యు, జరా, వ్యాధి, తాపత్రయము, ఆది దైవికము, ఆది భౌతికము, ఆది ఆధ్యాత్మిక క్లేశాలు. వాటి నుంచి బయటకు వెయ్యాలి అని అంటే కృష్ణ చైతన్యమే చాలా ఇంపార్టెంట్. కాబట్టి భక్తి మార్గాన్ని వారికి దానం చేయడం అనేది అది అన్నిటికంటే ఉత్తమమైనది, అది నిజమైన సఫరింగ్. కాబట్టి ప్రహ్లాద్ మహారాజ్కి ఏంటి అని అంటే ఉండే ఇంకొక అతి ముఖ్యమైన గుణం ఏంటంటే ఆల్వేస్ ఈగర్ టు మిటిగేట్ ది మిజరీస్ ఆఫ్ సఫరింగ్ హ్యూమానిటీ. ప్రతి ఒక్కరూ కూడా ఈ రకంగా ఇబ్బందుల్లోని మునిగిపోయి ఉన్నారు. ఏంటా ఇబ్బంది అని అంటే భవసాగరంలో ఉన్నారు, దాని నుంచి తొలగించడం. ది మోస్ట్ ఆబ్నాక్షియస్ మిజరీ ఆఫ్ ది లివింగ్ ఎంటిటీ ఈజ్ దిస్ ఫర్గెట్ఫుల్నెస్ ఆఫ్ కృష్ణ. ప్రతి ఒక్క జీవుడు కూడా వారి యొక్క అసలు నిజమైన ప్రేమ, అవినాభావ సంబంధం ఉండేది కేవలం అంటే కేవలం భగవంతుడితోని. ఆ భగవంతుడితోని ఆ రిలేషన్షిప్పే మర్చిపోయారు. అందుకోసమే శ్రీల ప్రభుపాదుల వారి మాటి మాటికి చెప్తూ ఉంటారు, ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. రెండిటిది అర్థం ఒకటే, కానీ పదే పదే అదే సూచిస్తున్నారు. ఎప్పుడు గుర్తుపెట్టుకో, ఏదో ఒక రకంగా గుర్తుపెట్టుకో, కేన ప్రకారేణ ఏదో ఒక రకంగా. పడిపోయినప్పుడైనా సరే కూడా భగవంతు నామం తీసుకొని పడిపో, ప్రాక్టీస్ చేసుకో. ఎందుకోనంటే శరీరాన్ని త్యాగం చేసేటప్పుడు 1000 పాములు కాటేసేంత నొప్పి వస్తుంది. అంత నొప్పిలోని భగవంతుడి నామాన్ని పిలవడం అనేది అసంభవం. ప్రాక్టీస్ లేకపోతే మాత్రం పిలవలేరు. కాబట్టి రోజు ప్రాక్టీస్ చేసుకోండి. చిన్న చిన్న నొప్పులంతా కూడా వచ్చినప్పుడు భగవంతుడి నామమే పిలుచుకోండి. చిన్న చిన్న ఆనందం వచ్చినప్పుడు కూడా భగవంతుడి నామమే పిలుచుకోండి, తలుచుకోండి, జపించండి. జపం అనేది మీ జీవితంలో ఒక అభిన్న అంగం లాగా చేసుకొని పెట్టుకోండి. ఈ రకంగా మీకు శరీరం త్యాగం చేసేటప్పుడు ఎవరికైనా సరే కూడా ఆ భగవంతుడి నామం ఉచ్చరించడం అనేది సునాయాసం అయిపోతుంది. A pure devotee therefore always tries to evoke Krishna consciousness to everyone. ప్రతి ఒక్కరికి కూడా కృష్ణ చైతన్యాన్ని పంచిపెట్టే దానికోసం వారు చూస్తారు. అండ్ ధనం అనేది ఎక్కువ ఉన్నది అని అంటే వారు పంచడం స్టార్ట్ చేశారంటే వీరి దగ్గర ఉండే ధనం శూన్యం అయిపోతుంది. అడుక్కునే వారికి ధనం పంచుతూ పంచుతూ ఫైనలీ ఎవరైతే దానం చేశారో వాళ్ళు అడుక్కునే వాళ్ళు అయిపోతారు. కానీ కృష్ణ చైతన్యం అలాంటిది కాదు. మీరు ఎంత పంచితే అంత పెరుగుతూ ఉంటుంది. వ్యయ కృతే వర్ధతే విద్యాదానం, విద్యాదానం సర్వదానం ప్రదానం. సో విద్య అనేది దానం చేయడం అనేది అన్నిటికంటే పెద్ద దానం. దాన్ని ఎంత ఖర్చు పెడుతూ ఉంటారో అంత పెరుగుతూ ఉంటుంది. విద్య అని అంటే భగవంతుని దిక్కుకు మనల్ని తీసుకెళ్లేది అదే విద్య, మిగతాదంతా అవిద్య. దిస్ ఈస్ ది పెనషియర్ ఫర్ ఆల్ మిజరీస్. ఇదొక్కటే ఒక మనకి దారి అన్ని యొక్క ఇబ్బందుల నుంచి, కష్టాల నుంచి విముక్తి చేయించేదానికి. 50వ శ్లోకం. అంతర్బహిశ్చామలం అబ్జనేత్రం స్వపూరుషేచ్ఛానుగ్రహిత రూపం పౌత్రస్తవ శ్రీ లాలనాలాలమం
దృష్టా స్ఫురాత్ కుండల మండితానాం. Translation: Your grandson will be able to see inside and outside the Supreme Personality of Godhead, whose wife is beautiful goddess of fortune. The Lord can assume the form desired by the devotee, and his face is always beautifully decorated with earrings. So, నరసింహ స్వామిని అందుకోసమని ఇలా కొలుస్తాం మనము. బహే నరసింహ హృదయే నరసింహ నరసింహమధీం చరణాం ప్రపద్యే నరసింహమధీం చరణాం ప్రపద్యే. సో బయట కూడా నరసింహస్వామి ఉన్నారు, లోపల కూడా నరసింహస్వామి ఉన్నారు. సో యతో యతో యామి తతో నరసింహ, ఎక్కడ చూసినా అక్కడంతా కూడా నరసింహస్వామే ఉన్నారు. ఆ విషయాన్ని మనకి ప్రహ్లాద్ మహారాజ్ వచ్చి చెప్పేంత దాకా చాలా మందికి అది అర్థం కాలేదు. ఇందు గలడు అందు లేడని సందేహము లేదు, ఎందెందు వెతికినా అందందే గలడు. సో అది ప్రహ్లాద్ మహారాజ్కి తెలుసు. ప్రహ్లాద్ మహారాజ్ మాటని నిజం చేద్దామనే ఉద్దేశంతో మాత్రమే భగవంతుడు వచ్చారు. సో ఇది భగవంతుడు ఎక్కడైనా సరే కూడా భగవంతుడే ఉన్నారు అనేది అది కేవలం గొప్ప తెలివైన వారికి మాత్రమే తెలిసిన పలుకు అది. అంతేగాని జనసామాన్యానికి తెలిసిన విషయం కాదది. కానీ ప్రహ్లాద్ మహారాజ్ వచ్చినాక అది అందరికీ కూడా తెలియజేయించారు, భగవంతుడు అన్ని జగాలన ఉంటారు అని. Purport by Srila Prabhupada. Jai Srila Prabhupada. It is predicted here with the grandson of Diti, Prahlad Maharaj would not only see the personality of Godhead within himself by meditation, but would also be able to see him personally with his eyes. ఇది భక్తులలో నుండే గొప్ప లక్షణం. భగవంతుణ్ణి వారు ప్రతి సన్నివేశంలోని, ప్రతి సంఘటనలోని, ప్రతి దగ్గర వారు భగవంతుణ్ణి చూడగలరు. This direct vision is possible only for who is highly elevated in Krishna consciousness. మిగతా వారికి భగవంతుడు కేవలం ఒక రాతి విగ్రహం లాగా, లేకపోయిందా అది అభక్తులకి కేవలం ఒక రాతి విగ్రహం. మందిరానికి వెళ్ళి నేనేం చేస్తాను, నా హృదయంలోనే ఉన్నారు. పోనీ మరి హృదయంలో ఉండేటప్పుడు చెడు పనులు చేయొద్దు, ఎందుకంటే హృదయంలోనే ఉన్నారు కదా భగవంతుడు, అదంతా కుదరదు. సో ఆ రకంగా అభక్తులు ఉంటారు. కానీ భక్తులు మిగతా వారందరికీ ఏంటి అని అంటే, మనం అట్లీస్ట్ నేను అంత ఎలివేటెడ్ కాదు కాబట్టి మందిరానికి వెళ్తే మందిరంలోనే ఆ శ్రీ విగ్రహాన్ని చూసినప్పుడు భగవంతుని తలుచుకుంటాం. కానీ అదే బయట మనం విషయవాంఛల్లో నేను అంతరాన్ని మునిగిపోయి ఉన్న దానివల్ల భగవంతుడు ప్రతి దగ్గర కనిపించరు. కానీ ప్రహ్లాద్ మహారాజ్ అలా కాదు, ప్రతి దగ్గర భగవంతుడు కనిపిస్తారు. ప్రతి విషయంలోని భగవంతుని యొక్క అతని ఇన్వాల్వ్మెంట్ కనిపిస్తుంది, ప్రతి విషయంలోని. సో ఫర్ కృష్ణ కాన్షియస్, ఫర్ ద లార్డ్ ఈజ్ నాట్ పాసిబుల్ టు సీ విత్ మెటీరియల్ ఐస్. సో భౌతికమైన వారికి భగవంతుడిని ఈ భౌతిక దృష్టితోని చూడడం అనేది ఎవరికైనా సరే కూడా అసాధ్యమే. కానీ భక్తులు మాత్రం ఎక్కడ పడితే అక్కడ చూడగలరు. ఎందుకంటే వారికి భగవంతుని పట్ల ప్రేమ వల్ల భగవంతుడు వారికి దివ్య నేత్రాలను ప్రసాదించారు. The Supreme Personality of Godhead has multifarious eternal forms such as Krishna, Baladeva, Sankarsana, Aniruddha, Pradyumna, Vasudeva, Narayana, Rama, Nrsimha, Varaha, Vamana. And the devotee of the Lord knows all these Vishnu's forms. సో భగవంతుడు ఇన్ని రూపాలు ఎందుకు తీసుకొని వచ్చారంటే భక్తులని కాపాడేదానికోసం, భక్తులకి ఆహ్లాదాన్ని ఇచ్చేదానికి, భక్తులకి నిరూపించేదానికి నేనున్నాను అని. A pure devotee becomes attached to one of the eternal forms of the Lord, and the Lord is pleased to appear before him in the form desired. సో ఒక్కొక్కరికి కూడా ఒక్కొక్క రూపంలోని భగవంతుడిని చూసేదానికి ఇష్టపడతారు. వారికి ఒక అనుబంధం అనేది ఏర్పడ్డది. ఫర్ ఇన్స్టెన్స్, ఆంజనేయ స్వామికి శ్రీరామచంద్ర ప్రభు రూపంతోని ఆ సేవాభావం అనేది అతనికి వచ్చింది.
అతనికి ఎప్పుడైతే కృష్ణుడి రూపంలోని భగవంతుడు వచ్చారో, తలుచుకున్నారో, అప్పుడు ఆంజనేయ స్వామికి కృష్ణుడు పిలిస్తే వచ్చారు కానీ ఆయనకి భక్తి భావంతో వెళ్ళలేకపోయారు. ఎందుకనంటే ఆయనకి శ్రీరామచంద్ర ప్రభు రూపంతో నుండే ఆ కట్టుబాటు ఇంకే రూపంలోని లేదు. సో కాబట్టి అతనికి ఆ రామచంద్ర ప్రభు రూపంలోనే మళ్ళీ కృష్ణుడు దర్శనాన్ని ఇచ్చారు. అప్పుడు ఆంజనేయ స్వామి పాదాల మీద పడిపోయారు. So a devotee does not imagine something whimsical about the form of the Lord, nor does he ever think that the Lord is impersonal, can assume a form desired by the non-devotee. భగవంతుడు భక్తుని యొక్క ఆహ్లాదం కోసమనే భగవంతుడు ఆ రూపాలను ధరిస్తారు. ఒక అభక్తుడు భగవంతుడిని పిలవగానే భగవంతుడు ఆ రూపాన్ని తీసుకొని భగవంతుడు ఆ అభక్తుడి ముందు రావాల్సిన అవసరం లేదు. అండ్ అట్ ది సేమ్ టైం భక్తులు అనేవారు ఏంటి అని అంటే భగవంతుడు ఏదో ఊహాలోకంలాగా ఒక ఊహించుకొని భగవంతుడు ఇలా ఉంటారు అలా ఉంటారు అని అనుకోవడము, అదంతా కూడా ఎవరంటే ఇంపర్సనల్ రూపం ఎవరైతే పూజ చేస్తారో, నిరాకారవాదం వారు మాత్రమే ఆ రకం కొలుస్తారు. The non-devotee has no idea of the form of the Lord and thus he cannot think of any one of the above mentioned forms. కాబట్టి అభక్తులు ఇవంతా కూడా ఈ రూపాలంటే వారికి పడదు, వినాలంటే కూడా వారికి ఆసక్తి ఉండదు. But whenever a devotee sees the Lord, he sees him in the most beautifully decorated form accompanied by his constant companion, the goddess of fortune, who is eternally beautiful. కానీ భక్తులు మాత్రం ఏది చూసినా సరే కూడా భగవంతుడే కనిపిస్తారు వారికి. మేఘాలను చూసినప్పుడు ఆహా నీల మేఘ శ్యామ సుందర వర్ణం, ఇది కృష్ణుడు వర్ణము అని అనుకుంటారు. కొండలను ఎక్కడ చూస్తారో ఓ గోవర్ధన గిరి అని, నదిని ఎక్కడ చూస్తారో అక్కడ గంగా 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 అని ప్రార్థిస్తారు. అది గంగా నదే కాకపోవచ్చు. చెరువు ఎక్కడ చూస్తారో అక్కడ జై శ్రీ రాధాకుండ్ అనేసి నమస్కారం పెడతారు. సో ఏది చూసినా సరే కూడా భగవంతునికి సంబంధించినట్టుగా చూసుకోగలిగేవారు నిజమైన భక్తులు. సో అటువంటి వారికి ఈవెన్ లక్ష్మీదేవి కూడా వారికి సహకరిస్తారు భక్తిని పెంపొందించే దానికోసం. సో ఇక్కడతో మనం విరామం తీసుకున్నాం. రేపు మిగతా చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద